네. 다 했어. 태경아. 네, 알겠습니다. 5분이 하고 해야지. 자, 대원여고 2학년. 자, 본교재 오늘 28분부터. 망했어! 너 망했어! 아니, 지금 궁금해. 다시 여기 잘 될지 몰라서. 저번에 영상을 누가 자기 옷을 말기 이거 그러냐? 나 놓쳤구나. 대원역. 남고는 이를테면 내가 누군진 말 못하겠네. 이런 말 비슷한 말에 내가, 야, 중간에 너 이상한 소리 하면 잘라야 되니까 이상한 소리 하지 마. 그러니까 네 하다가, 자, 여러분, 28번, 2번 볼게요. 야동! 막 갑자기. 막 이런 말. 갑자기. 누구예요? 내 누군지 얘기할 수 없는데. 누구예요? 내가 까먹고 있다가 어제 영상 편집하면서 발견해가지고, 진짜. 얘기할 수는 없어요. 누군지. 막 중간에. 말한 친구 아니에요? 아니. 그 친구 때문에 힘들어 죽겠어. 이 얘기를 하자마자 계속 해가지고, 힘들어 죽겠어. 그냥 그 얘기를 하지 마요. 그러니까 자꾸 이상한 소리 하니까, 그래서 자르기 힘들어가지고, 중간중간 그거 다 찾아야 되니까, 너희 거는 편집 안 해도 되잖아, 별로. 들어가면 되지 않아요? 어? 들어가면 안 돼요. 야동을 할 수 있죠. 야동인 거죠. 안 돼, 그런 말. 혹시 누가 볼 수도 있잖아. 자, 다시 오프닝 합니다. 자, 대원여고 2학년. 자, 본교재 28번부터 시작합니다. 우리 교재 페이지는 135페이지고요. 좀 덥네. 네, 그 아래 단어 좀 볼게요. 맨 처음에, 자, hookworm이라고 시작하죠? 자, 12지장충 혹은 구충 얘기하는 겁니다. 26번은 저번 시간에 나갔던 거예요. 네. 왜요? 시간 떴어요. 왜안 하네요? 뭘 안 하는데? 아니 내용을 안 보고 앞에 있는데 왜 안 하냐 이거였죠. 네. 그래서 그 아래, 자, 감염이라는 단어는 됐고, 네 번째 단어, be estimated to 동사 운영 좀 볼까요? 자, 뭐뭐 한 것으로 추정되다, be estimated to 동사 원형. estimate가 추정하다, 견정을 내다, 추산하다 이런 뜻이 되지. 자, 그 다음에 원래 bear이 벌거벗은 이란 뜻이 있어요. bear이. 그래서 barefoot 그러면 맨발이 되는 거야. 맨발로 다니는 맨발로 혹은 맨발의 다 됩니다. 이 단어 다 봐야 되겠다. 그 다음에 entry가 어디에 들어간다는 뜻이 있죠? 자, entry 어디에 들어감, 입장이란 뜻이 있습니다. 그래서 우리가 축구 경기에서 entry 하면 뭐예요? 보통 네, 선수 입장이란 뜻도 되고요. 경기에 참여하는 선수를 entry라고 하지? 네, 관심이 없군요. 자, 그 다음에 장이랑 창자는 그렇게 중요한 단어는 아닌데 좀 스펠이 까다로워서 발음 한번 해볼게요. intestine. 그 오른쪽에 형용사 선생님이 써놨어요. 그 형태도 좀 같이 보세요. 오른쪽 메뉴의 단어는 조금 외워야 되겠다. make one's way to 그러면 그 다음에 to가 전치사고 어디로 나아가다라는 뜻이 됩니다. 아마 본문에서는 패로 갔다가 그 다음에 어디로 나아간다 이런 식으로 내용이 나왔을 거야. 거기까지만 맨 아래 present 현관펜 들어갑니다. present. 자, present가 뜻이 되게 많이 있잖아요. 이거 나온 김에 이제 좀 여유도 있고요. 이것저것 얘기 좀 해줄게, 선생님이. present라는 단어 쓰임 얘기해 주려고 하는 겁니다. present가 그냥 명사로는 무슨 뜻이죠? 선물이라는 뜻이죠. 덜을 붙이면 또 무슨 뜻이 되냐면 현재라는 뜻이 돼요. 덜을 쓰고 같이 쓰면. 자, 그리고 형용사로는 두 가지가 되는데 현재의라는 형용사가 되고 여기 나온 어떤 뜻? 자, 뭐뭐가 있는, 뭐뭐가 존재하는, 뭐뭐가 출석한. 지금 현재 이 상태, 이 자리에 있다는 거 알겠지? 뭐뭐가 있는. 자, 그 다음에 동사로 present가 또 이런 뜻이 있죠. 뭐뭐를 부여하다, 주다. 혹은 그래서 남들한테 내가 알고 있는 걸 주는 거라 발표하다라는 뜻이 나오기도 합니다. 자, 이 뜻을 다 알고 있어야 되고요. 이 중에 특히 뭐뭐가 있는 이란 뜻이 많이 중요해요. 현재 이 자리에 있다. 나온 김에 요거랑 반대, 있는이랑 반대 뜻 되는 단어가 뭐지? 여기 없는 거? 그렇지, absent라고 하지. 자, 젠트가 사실 있다라는 어원이고요. ab가 이게 멀리라는 뜻이에요. ab 멀리라는 거 나한테 배운 사람 있을 텐데. ab가 멀리라는 그 어원이잖아요. 접두사잖아요. 이게 여러분이 어렸을 때 이미 배운 거라니까. 그렇지. 길거리 막 지나가다 괜히 더러운 거 만지려고 그러면 엄마가 애비 그러잖아. 그 왜? 멀리 떨어지라고. 왜? 그래서 애비 멀리라는 뜻이에요. 여러분 이미 알고 있는 겁니다. 네, 알겠습니다. 이거 아래 좀 해석이 너무 크다. 눈에 해석 좀 가리고 말하고 나중에 볼 때. 너무 눈이 가지. 내 8포인트로 하라고 그렇게 시켰는데 안 했더라고.
자, 네, 1번 같이 보겠습니다. 참, 저 앞에 있는 거 보면 되는구나. 자, hookworm, 12주장충은 is only about, 자, 오직 뭐뭐에 관련, 오직 약 뭐뭐밖에 안 됩니다. 그래야 되겠구나. 1cm밖에 안 돼요. 약 1cm밖에 안 됩니다. 하지만 it will cause, 자, 그것은, it can still cause, 내 눈이 뭐가 잘못됐나? will로 보이지? It can still, 자, 그것은 여전히 cause, 야기할 수 있어요. serious trouble, 아주 심각한 문제를 야기할 수 있습니다. 자, hookworm infections. 12지장충의 감염이라는 것은 occur, 발생합니다. 여러분들 나온 김에 일형식 동사라고 내가 쓰면 어떤 의미죠? 수동태는 안 돼요 라는 의미죠. 수동태 안 돼요 라는 의미입니다. 자, 그래서 이 감염은 발생할 수 있어요. 대개 in tropical, 열대 혹은 subtropical, 아열대 climate, 기후에서 발생할 수 있습니다. and 그리고 are estimated to, 그리고 얘는 추산됩니다. 추정됩니다. 요구한다고. in fact. 감염된다고 추정이 돼요. About 1 billion. 1이겠죠. 1 billion people. 약 10억 명의 사람들이 감염된다고 추정이 됩니다. 그럼 정말 많은 거지. 그렇지. 그래서 내가 12지장충을 봤는데 우리나라에서도 옛날에 많이 있었나 봐요. 그래서 12지장충을 검색해서 네이버를 쭉 보니까 그 아래 설명, 이런 설명 나와 있더라고. 옛날에는 우리 밭에서 농산물 키울 때 그냥 인분 줬었잖아요. 비료로. 그래서 그 인분에서 기생충이 많이 옮아갔나 봐. 그래서 12지장충에 걸리지 않으려면 배추 등을 삶아서 먹고 깨끗하게 먹어요. 김치도 한 다음에는 발효된 다음에 며칠 지나서 먹어야 된다. 이런 내용이 거기 나오더라고요. 그래서 와, 옛날에 우리나라도 있었구나 싶더라고요. 잘 모르겠어요. 지금은 없어요? 지금은 없겠지. 지금은 뭐, 야, 돼지고기 이런 것도 기생충 염려 안 하고 그냥 먹어도 되잖아. 돼지고기, 옛날에 뭐 돼지고기 다 익혀 먹어야 된다 이런 얘기 많이 들어봤지. 기생충이 있다고. 근데 지금은 괜찮아요. 다 안 익혀 먹어도 돼요. 네? 이게 살모넬라균인가? 뭔가 그것 때문에 다 익혀 먹으면 안 되는 줄 알았는데 지금은 되게 깨끗하게 사육되고 있어가지고 그런 거 다 먹어도 괜찮다고 하더라고요. 덜 익힌 것도. 뭐 어쨌든 알겠습니다. 3번 갈게요. In warmer parts of the world. 세상의 더 따뜻한 기후의 지역에서 young hookworms. 어린 12주장충은 can enter the body. 몸에 들어갈 수 있습니다. of a person. 사람의 몸에 들어갈 수 있는데 내용 잘 기억해야 되겠지? 가로도 잘 쳐주세요. 자, walking barefoot. 어떤 사람이야? 맨발로 걸어 다니는 사람의 몸에 들어갈 수 있습니다. enter. 몸에 들어갈 수 있습니다. 자, 여러분 좀 지겹겠지만 이런 거 다 알고 계시죠? 뒤에 뭐 붙이면 안 됩니까? into 같은 거 붙이면 안 되지. enter 자체가 어디에 들어가다라는 뜻이죠. 자, 맨발로 걸어 다니는 건데 어디 위에 맨발로 걸어 다니는 거야? over infected. 이거 주의하시고요. ing 들어가면 안 되지. infected ground. 감염된 땅 위에서 맨발로 걸어 다니는 사람의 몸 안에 들어갈 수 있습니다. 여러분들 가끔 산림욕 한다고 시골 내려가서 이렇게 막 풀밭 위에서 맨발로 걸어 다니잖아. 그거 되게 안 좋다고 합니다. 굳이 뭐 12지장충의 문제가 아니더라도 맨발로는 다니지 마세요. 아마 맨발로 알아서 안 다니겠지? 왜? 따뜻한 바람 나오고 졸려. 네? 조금만 꺼놓고 좀 이따 킬게 다시. 어제 우리 문과 수업할 때 되게 졸렸었거든. 정신이 없었어. 수업을 하는데 무슨 수업 내용을 했는지 잘 기억이 안 나더라고. 그저께냐? 내가 말을 어떻게 했지 그때? 뭔가 헛소리 한 것 같은 느낌이었어. 처음 했는데. 자, 보겠습니다. once. 일단, 그들이 gain entry. gain entry를 한 번에 해석해야 되지. entry가 입장인데 입장을 얻었대. gain이 얻다니까. 그럼 뭐라고 해석해? 일단 그들이 진입하면 이렇게 해석하면 되겠지? 그래, 들어가면 진입하면 그럼 되는 거야. entry가 들어가니까. through 뭘 통해서? through the foot. 발을 통해서 들어가면 the worms, 12지장충은요, travel, 이동하게 됩니다. through the blood, 피를 통해서 이동하게 되는데 어디까지 이동한대? to the lungs, 폐까지 이동하게 됩니다. 자, 피를 통해서 폐까지 이동하게 됩니다. 징그럽지 않냐? 그 1cm나 하는 게. 그리고 이제 여기는 안 나오는데 폭은 0.5mm 정도 한대요. 그리고 1cm, 1.2cm 정도까지 120mm니까
어? 그게 발로 들어가가지고 신기하지? 들어와서 우리 몸을 타고 가서 발로 어떻게 들어가요? 글쎄 그 과정까지는 내가 조그만 게 들어가서 커지겠지 참? 어쨌든 너무 징그러워. 자, from there. 너 합리적이 좋아. 백업 좋았어. 자, from there. 거기로부터. 자, 문장삽입 나올 수 있겠죠? 자, 거기로부터 the hookworms 12주장충은 make their way to 어디로 나아간다. 자, 문장삽입 써줘요. 자, 이 과정 좀 잘 외워줘. 발로 들어간 다음에, 그 다음에 피를 통해서 폐로 가지. 폐에서 다시 나아가는데 어디로? To the small intestine. 소장으로 나아간다. 라는 거야. 폐에서 소장으로 나아가게 된다. From there. 대열이 가리키는 자리가 어디야? 폐지 폐. 잊지 마세요. 그 다음에 6번. They. 그놈들은 그래서 attach themselves. 자기 자신을 붙이는 거니까 붙는 거지. 자, 걔네들은 붙는다. To the intestinal walls. 창자의 벽에 붙는다. 그거 어떻게 해석해놨니? 창자 벽? 뭐 그럴듯한 표현이 있을 것 같은데? 내장의 벽. 벽은 똑같네. 네, 알겠습니다. 근데 벽에 붙는다. 그리고 뭐예요? 네? 폐가 lung. 아니 아까 쌤이 대열이 패라고 하지 않았어요? 폐에서. 여기. 폐에서 이렇게 이동한다라는 거라고요. 약간 한 단계 지나서 갑자기 물어봐서 그냥 이제 이동 순서를 알라는 거야. 알겠지? 어떤 일이 일어나는지 물어볼 수도 있어서요. 혹은 요것만 가지고 순서 문제도 물어볼 수 있고요. 자, 그 다음에 이제 아까 소장이 들어갔잖아요. 그 소장에서 자기 자신을 그 소장의 벽에 붙인대. And 그리고 begin to live up. live up 그럼 뭐뭐 먹고 살다야. Their victims. 그들의 희생자의 blood. 여기서 피를 쪽쪽 빨아먹고 산다. 머리 아니에요? 네? 거머리는 겉에 붙어 있잖아. 겉에. 그 안에 있는 거머리. 그렇다고 봐야 되겠지. 그 안에 있는 거머리. 거머리 본 적 있냐, 너희들? 본 적 있어? 사람 피부에 달려있는 거 본 적 있냐? 나도 본 적 있어요. 근데 생각보다 처음 되게 충격적일 줄 알았는데 그렇게. 지렁이 튀어나온 게 낫어요. 지렁이보다 조금 더 크지? 지렁이보다 좀 더 큰, 네? 싫어? 지렁이 정도 만질 수 있어서. 진짜? 그러네. 선생님 어렸을 때는 지렁이 되게 많이 잡았거든. 그냥 막 땅 파면서 되게 나오면 그냥 잡고 막 그랬었거든. 그러다 보니까 그 거머리나 지렁이에 대한 거부감이 좀 별로 생각보다 없었어요. 그냥 약간 미꾸라지, 약간 다운그레이드 버전 거머리는 그런 느낌이었어. 그냥 여기만 이렇게 빨판, 입에만 빨판이 있네. 그렇게. 생각보다 그게 끔찍하지 않아? 생각보다 흉측하지 않아요. 나 빨아먹진 않았지. 나 빨아먹으면 그냥 죽었지. 그렇지. 이 새끼가 나 먹을 것도 없는데. 자, 이렇게. 자, 알겠습니다. 그 다음에 7번. Many worms. 여기서는 당연히 그 12지장충 얘기하는 거지. 만약 12지장충이 많이 존재한다면 they usually cause. 얘네들이 일으키는데 anemia. 빈혈증을 일으킵니다. in the victim. 희생자에게서 빈혈증을 일으킵니다. 애니미아요? 네, anemia. 그냥 아네미아. 우리는 의학용어로 아네미아 이렇게 써 있더라고요. 찾아보니까. 빈혈증. 여러분들 아는 사람 중에 이렇게 혹시나 이렇게 빈혈 이런 친구들이 있으면 배 12지장충이 있냐고 물어보셔도 좋아요. 저 빈혈 있는데요? 너 약간 배 검사해봐. 소장이 있을 수도 있어요. 네, 여기서 present 좀 중요하죠? 무슨 뜻이야? 있다면 이란 뜻 나오는 거지, 알겠지? 쌤이 독특해서 아셔야 되고요. 요거 주제는 여러분이 한번 얘기해 볼래? 이 질문 주제는? 지장충이 하루에 미치는 영향은 되게 조금 나왔잖아. 맨 끝에만 나왔잖아. 과정 이동하는 과정. 그렇지. 12지장충이 신체 내부에 진입하는 과정. 뭐 영향도 조금 써도 좋아요. 일부 나왔으니까. 자, 만약에 제목을 쓰라 그러면 이런 식으로 나올 수 있어요. 근데 이거 단어에 왜 12장충이라고 했어요? 12지장충이에요. 네. 내가 잘못 썼겠죠. 지장충이. 자, 훅수하면 훅. 들어가는 뭐죠? 사람 몸에 진입하는 과정. 진입하는 how hookworm. 이렇게 쓰면 안 된다. How people are impacted. 제목을 쓰려면 이렇게 나오는 게 좋아요. How people are infected by hookworm. 이게 제목으로 나올 수 있어요. 하늘이 졸려? 네, 이거 쓰세요, 제목. 딱 가지고. 그럴 수 있지. 네.
네. 저 발음 구리다고 욕하셨잖아요. 내가? 네. 내가 언제 욕했어? 너 말하기 어쩌면 쌤이 막 야너 내가 가르쳐 하지 말하면 안 되잖아. 아, 욕한 건 아니고 함께 부끄러워한 거지. 근데 왜? 왜? 그거 완전 맞았거든요. 대박. 오, 진짜? 학교 선생님. 쌤 그런 다시 끝나요. 어이없어요 진짜. 저 완전 열심히 했는데. 야, 좀 티나네? 아, 미안. 야, 다시 할까? 안 나요 별로. 다시 할까? 다시 할까? 이번에 뭐 어떻게, 말하기 대회 어떻게 됐니? 오, 대박! 대박! 야, 대박. 아, 진짜. 아, 근데, 아니, 잘했어. 내가 뭐라고 한 건 아니야. 쌤 완전 창피했잖아요. 쌤 너 어떻게 발음 그렇게 싫어. 아니, 그거를 같이. 그때 영어 선생님 누구 있었다? 그때 실장님 있었나? 누구 옆에 있었는데, 그때? 얘요. 저랑 쌍둥이. 내 바로 옆에, 내 바로 옆에 선생님이 있었는데. 호민 쌤? 아니 신쌤? 시- 신쌤이요. 응. 그래? 아, 뭔가, 하여튼 뭔가 그랬어요. 네. 유닛 29번 들어가겠습니다. 이거 어떻게 끝내야 되지? 쉬는 시간 주고 2개 더 할까? 아니면 지금 쉬는 시간 주시고. 2개 더 할까? 네. 그래, 그럽시다. 어떻게 해도 되니까. 자, 네. 자, 이제 들어갈게요. 자, 이제 시작. 29번 들어가겠습니다. 148페이지 보세요. 네, 단어 좀 볼게요. 자, 그 세 번째 단어 보고 들어가겠습니다. waste 시간 돈 ing라고 돼 있잖아. 이거 보니까 waste 말고 어떤 단어 생각나냐? spend라는 단어 생각나지 않아요? 그렇죠. spend는 시간, 돈 등을 그냥 소비하다고 waste는 낭비하는 거야. 근데 뒤에 똑같이 ing가 나와야 되는 게 정해져 있는 겁니다. 알겠죠? 다른 거 쓰면 안 돼요. ing 써서 ing 하는데 시간이나 돈 등을 낭비하다. 자, 그 다음에 뭐 포뮬라 알 거고요. 공식. 워크아웃을 한번 봐야 되는 게 워크아웃이 우리가 보통은 운동하다라고 혹은 잘 진행되다라고 외우거든. 근데 여기서는 어떤 문제 등을 해결하다라고 나와야 됩니다. 알겠지? 워크아웃, 해결하다. 그 다음에 demonstrate도 봐야 되겠다. demonstrate는 현관펜 하나 주세요. demonstrate가 무슨 뜻이야? 그러면 일단 기본 뜻은 여긴 안 나오네. 기본 뜻은 시위하다. 시위하다, demonstrate. 우리 데모하다 그러지? 근데 데모하는 게 사실은 뭔가 보여주고 증명하려고 하는 거잖아. 그래서 보여주다, 증명하다 뜻도 있고 앞에도 얘기했었는데 그러다 보니까 상대방한테 보여주려고 증명하려고 설명하다라는 뜻도 있습니다. 집중해 주세요. 설명하다라는 뜻까지. 여기선 설명하다로 나오긴 해요. 자, 그 다음에 mislead가 오도하다, 오해하게 만들다, 오도하다. 오른쪽 맨 위에 chances are 현관펜. 여기선 대시 생략이 된 상태로 나오는데요. 뭐뭐일 가능성이 높다 혹은 아마 뭐뭐일 것이다. 이렇게 해석이 나갑니다. 그리고 아래서 세 번째 요 단어까지만 보고 갈게요. concentrate on, focus on이랑 동의어인데요. 어디에? 집중하다라는 뜻이죠. 자, 거기까지 보시면 되겠습니다. 요 정도 단어는 알고 나머지는 좀 개인적으로 여러분들이 공부해 주세요. 맨 처음에 오픈북 테스트라고 하는데 오픈북 exams라고 나오네. 우리는 테스트라고 많이 부르지. 어쨌든 그게 그거니까. 책을 펼쳐놓고 보는 시험은 이란 뜻이죠. 그렇죠? 교과서 등의 참고 자료를 펼쳐놓고 보는 시험은 are usually given. 일반적으로 주어집니다. 자, 이런 시험을 보게 됩니다. 라고 해석하면 되지. given을. 이런 시험을 보게 되는데요. Your teacher. 당신의 선생님이 is interested in. 어디에 관심이 있을 때 evaluating 당연히 전체 다 다음이니까 ing 붙여야 되겠죠. 평가하는 데 관심이 있을 때. 자, 그 다음에 여기부터 여기까지 현관펜 들어가야 되겠습니다. 현관펜 굳이 표시 안 하더라도 빈칸처럼 나올 수 있습니다. 개인적으로 현관펜 추천하고요. 암기하려고 하지 말고 이런 건 여러 번 읽어보는 거야. 오픈북 시험 왜 보는 거야? 그러면 how well you can apply. 네가 얼마나 잘 응용할 수 있는지 적용할 수 있는지 what you have learned. 네가 배운 것을이지. what이 것이니까 what이 것. you have learned. 네가 배운 것을 네가 얼마나 잘 적용할 수 있는지 응용할 수 있는지를 평가하기 위해서 평가하는데 참 관심이 있을 때 그럴 때 여러분들은 책을 펼쳐놓고 보는 시험을 보게 됩니다. 대학 가면 그런 시험 되게 많이 봐요. 선생님도 법대였는데 법대는 거의 오픈북이에요. 그냥 들고 들어가. 그럼 아무 소용 없어요. 어차피 법전 들고 들어가도 뭐뭐에 대해서 논하시오 그러면
그냥 법전 말고 이 법전에 나온 내용을 평가하는 학자의 생각을 내가 다 알고 있어야 돼. 특정 법 조항에 대해서. 이를테면 뭐 헌법 제36조에 대해서 논하시오. 이런 거 나와. 이런 거 나와요. 이런 거 나오면 이제 논하시오. 여러분의 생각을 적어야 되는 거잖아. 그렇지? 근데 물론 그 생각을 막 적으면 안 되겠지? 그래서 이제 학자나 혹은 교과서에 나온 이제 대부분의 이제 그 이론 같은 경우는 그 이론에 대한 찬반 이론들이 있어요. 소수자 의견이 있고 그걸 쭉 적어야 돼. 거기 자기 의견까지 첨언해서. 되게 어려워요. 오픈 테스트 앞으로 보게 될 거야. 아, 그리고 참 질문할 거 있는데 여러분 학교에서 이거 if 다음에 R2 요거 배웠지? 혹시 지금 프린트 있는 사람 있나 모르겠는데 이거 무슨 용법이라고 배웠니 혹시? 이게 비동사 투부정사가 용법이 있거든요? 비동사 투부... 이거 안 치웠네. 그거 할 때요. Welcome to Sam World. 네? 할 때는 그냥 해석만 알려주고 그런 거 안 해요. 문법 안 해요. 아, 안 해요? 이거 되게 중요한 건데 근데? 수준에 읽어주세요. 그냥 읽기만 해주세요. 그래? 네, 프로젝트 나오면 그거에 관련된 얘기만 주구장창 해주시고. 독해와요. 그냥 읽어요. 학교 선생님을 성토하는 자리인가 여기가? 유튜브에 올라가면 돼요. 안 돼. 나는 선생님 원래 학교 선생님을 기본적으로 존중하는 입장이야. 선생님이 제일 싫어하는 게 학원 강사들이 학교 선생님 잘하고 계신 분들도 욕하는 거 있잖아. 별로 안 좋아해요. 선생님 친구들도 학교 선생님이고 너무 바쁘고 힘들어. 막 다른 업무가 많잖아. 그래서 수업 준비 열심히 해야 되지 않냐? 너무 바쁘다고. 수업 준비가 중점 아니에요? 수업이 그러니까 근데 막 이것저것 일을 되게 많이 시키더라고. 무슨 학교에서 시험 관리하는 선생님 그런 선생님도 있고 뭐 시험 성적 관리하는 선생님? 근데 그거는 젊은 쌤들 맞아. 지금 그렇지. 60대 그렇지. 젊은 쌤들은 60대 넘은 선생님들 맞아 10점? 네 이러고 넘어가니까 아 10조가 너무 웃길 것 같아. 아니 10조? 이러고 넘어가는 거잖아. 아 그래요? 어려운데 왜 그러지? 자, 요거 되게 어려운 문법인데 그냥 이제 설명 안 하셨으면 나오진 않을 거야. 이상하지 않아? 이거 없다고 쳐봐. 이거 없다고 쳐봐. 네가 기분 받는다면 그러한 시험을이지. 이게 그런 시험을 치른다면 이런 말이 되는 거야. 그러면 이게 있든 없든 같은 뜻이야. 해석은 같은 뜻일 거예요. 아마 뭐라고 나오지 거기는? 그래 같은 뜻으로 나오지. 있든 없든. 투부정사 굳이 왜 들어갔냐 이거야. 근데 사실은 이제 여기에는 용법이 있어요. 투부정사 용법이. 비동사 다음에 투부정사가 나왔을 때 99%는 얘를 명사로 보고 투부정사를 명사로 보고 뭐뭐 하는 것이다 그러는데 그거 말고 다른 뜻도 돼. 그래서 형용사적인 용법이라고 이런 거 들어봤니? 예정, 의무, 의도, 운명. 들어봤지? 여기 뭘 빼먹은 것 같은데? 5가지인데? 하나 빼먹었어요. 기억이 안 나요. 예정, 의무, 의도, 운명. 적다 보면 생각날 텐데 다 적기도 좀 그렇고 예제 적다 보면 생각날 텐데 예제 다 적을 수 없어요. 왜? 보통 예제 적다 보면 이거 빠졌구나 적잖아요. 왜 그래 날 불신하는 거야. 많이 나오는 것도 아니고 자꾸 까먹고 그러는데 진짜 어이없네 진짜. 왜요? 그럴 수 있다고 쌤이 그 발언을 존중해 주는 거잖아. 나처럼 문법 완전 달달 외우고 있는 사람 그렇게 강사 중에 많이 없어. 난 전 챕터 다 외우고 있어. 다. 이 자리에서 뭐 설명하세요. 그럼 판서까지 다 기름 튀기네 막. 진짜. 다 쓸 수 있어. 진짜. 그거는 게 아니라 진심이에요. 네. 어쨌든 그 있잖아요. 이 중에 선생님은 보통 의도가 아닌가 생각해. 왜 그러냐면 이거 배울 때 수동. 수동 말고 가능. 가능일 때 주로 수동태 형태로 나와요. 자, 어쨌든 네네네. 그 의도일 때 주로 if 다음에 나오면 의도라고 하거든. 근데 이제 거기 나온 형태랑은 조금 다르게 봐야 돼. 촬영 중인데 왜? If you are 봐봐. You are to buy 보통 이렇게 나와. 그럼 네가 뭐뭐를 사려고 한다면 살 작정이라면이라고 해석하는 게 의도의 해석 방법이에요. 그래서 보통 그렇게 해석해야 되는데 이걸 넣으면 이런 식으로 여기다 넣으면 이렇게 가게 되는 거야. 네가 그러한 시험을 치를 작정이라면 이라고 이제 해석은 나와야 돼 원래는. 이해됩니까? 이 해석 방법을 적용한다면. 그렇죠? 근데 책에는 그렇게 안 나와 있어요, 해석이. 이제 원래 지문에 해석을 넣은 건데, 그게 안 나와 있어요. 해설지에 나오는 해석을 넣은 건데. 그래서 요거 같은데, 선생님 요거 같고, 나머지는 다 적용이 안 돼요. 왜 그러냐면 얘네들은 if절에 들어갈 때 안 써요. 안 써. 그래서 요거로 가야 되거든? 근데 조금 그렇지? 근데 일단은 요거 아니면 그나마 후보로 될 수 있는 게 요거 정도 될 수 있어요. 근데 if절에는 잘 안 쓰거든, 나머지는. 요거 아니면 요거라고 생각하면 네가 이러한 시험을 봐야 한다면 이라고 하거나 의무면 혹은 의도면 볼 작정이라면 이라고 가는 게 맞겠습니다. 설명을 딱히 안 해주셨다. 그러면 이거 갖다 시험 안 낼 테니까
여러분 잘 외워만 주세요. 이게 있든 없든 뜻은 똑같잖아. 그러니까 헷갈릴 수 있잖아. 이건 좀 기계적으로 암기해 주셔야 돼. 알겠지? 원래 원문에 R2 기본이 있었으니까 그냥 네? 없어도 원래 뜻은 똑같다니까. 만약에 의도나 의무의 뜻을 추가하지 않죠? 그럼 이게 없어도 그 아래에 있는 해설지 해석이랑은 똑같잖아. 근데 굳이 왜 넣냐 이거야. 그럼 그렇게 해석할 거면. 그렇잖아. 넣었다는 것 자체가 사실은 이 중에 하나로 해석해 달라는 건데 아래 해석을 안 넣어가지고 선생님이 확신을 못 하겠어. 뭐가 맞다라고 딱 아래 나오면 선생님 생각에는 이게 맞아 라고 할 텐데 아래 안 나오니까. 그래서 학교 선생님이 얘기해주면 클리어해지지. 이런 건 보통 학교 선생님 의견을 따라가면 되는 거니까. 어차피 시험 출제자의 입장이니까 그게. 그래서 개인적으로 선생님은 여러분들이 학교 선생님한테 질문했으면 좋을 것 같고요. 일단 원칙은 이거예요. 무조건. 원칙은. if 다음에 be to 동사 원형은 뭐뭐 할 작정이라면 뭐뭐 할 의도라면이라고 해석하게 돼 있어요. 예전 같은 경우는 좀 공식적인 행사 같은 거 그런 거 얘기할 때 많이 써요. 대통령의 이동 있잖아. 그런 건 전부 다 be to 동사 원형으로 써요. 오바마 to 뭐 visit Korea 그러면 중간에 비동사가 생략된 거야. 오바마는 한국을 방문할 예정이다. 이런 식으로 나와요. 나머지는 좀 이제 운명이나 가능 같은 경우는 수동의 형태로 많이 나오고 운명 같은 경우는 뭐 이제 서사적인 지문에서 나와가지고 맨 뒤에 they are destined 들어가면 안 되지. they are to meet again. 그들은 다시 만날 운명이다 이러고 나와요. 그거 이제 프리한게 destined to고요. 말이 길었는데 여러분들 알면 좋고요. 몰라도 얘네 나올 때는 만약에 이런 게 지문 안에 들어가 있다. 그럼 사실 어려울 거 없어. 결국은 이게 있든 없든 어떤 걸 넣든 간에 전부 다 이거 안 한다는 뜻은 없지. 그렇잖아. 그럼 전부 다 요거에 집중하고 해석하면 되는 거야. 주어가 이거 한다고 집중하면 되는 겁니다. 그게 예정이든 의무든 의도든 운명이든 전부 다 하는 거니까. 그렇죠? 그래서 잘 안 외우게 돼요. 결국은 독해할 땐 필요 없고 어법 시험엔 등장하지 않으니까. 쓰임이 별로 없어서. 자, 그 정도로 해석은 해설지 해석 따라가겠습니다. 어쨌든 그렇게 나오니까. 없는 거랑 해석 똑같다. 그러니까 여러분들 암기하자라는 겁니다. 당신이 이러한 시험을 받게 된다면 이러한 시험을 치르게 된다면 이라고 가는 거야. 자, don't waste your time. 시간 낭비하지 마세요. 그리고 ing 중요하죠. 밑줄 2번 들어갑니다. 그 다음에 동사 원형 안 되고 투부정사도 안 돼요. 이거 하는 데에 시간 낭비하지 마세요. facts or formula. 사실과 공식을 암기하는 데에 시간 낭비하지 마세요. 가 됩니다. 3번 갈게요. They are in your text. 얘가 가리키는 거 앞에 있는 사실과 공식들은 당신의 교과서나 혹은 당신의 공책에 있습니다. 그 다음 4번. 그래서 뭐 하는 게 훨씬 좋냐면 It is much better. 훨씬 더 좋아요. 훨씬 더 좋아요. 이 자리에 벨이 안 되죠. 벨이 안 됩니다. 훨씬 더 좋아요. To practice. 연습하는 게 좋아요. Working out problems. 문제를 해결하는 연습을 하는 게 더 좋아요. 자, 어떤 문제인지 대시 뭐야? 관계대명사 대시입니까? 동격의 대시입니까? 관계대명사 대시죠? 주어 없지 다음에. 그냥 한번 물어봤어요. 자, 주격 관계대명사는 뭐뭐하는 문제를 해결하는 게 좋습니다. 해결하는 연습을 하는 게 좋습니다. require. 네모쳐야 되지? 왜 네모칠까요? require는 투부정사만 목적보호로 취한다. 당신에게 뭐뭐를 요구하는 문제야. 자, 당신에게 to demonstrate, 설명할 것을 요구하는 거예요. Your understanding. 네가 이해하는 바를 설명할 것을 당신에게 요구하는 문제를 해결하는 연습을 하는 게 훨씬 더 좋아라고 합니다. 한 번 더 읽어볼게요. 훨씬 더 좋아요. 문제를 해결하는 연습하는 게 훨씬 더 좋아요. 다시 문제는 네가 이해한 바를 설명하라고 요구하는 문제가 되는 거다. 알겠지? 내가 지금 독해할 때 크게 두 개를 끊었잖아. 나중에 여러분들 수능 독해나 긴 지문 독해할 때 이렇게 길게 보는 연습 좀 해야 돼. 자, 5번으로 가겠습니다. 그래서 don't be misled. mislead가 오도하다, 오해하게 만들다라고 했잖아. 그러니까 그렇게 당하지 말라는 거니까 무슨 뜻이야? don't be misled는 오해하지 마세요. 그러면 되겠지? 네 입장에서는 오도하지 마라. don't mislead면 남들을 속이지 마라 이런 뜻이 알겠지? 근데 don't be misled면 속이는 거 당하지 마. 그러니까 오해하지 마가 되는 거야. 오해하지 마세요. open book exam. 책을 펼쳐놓고 교과서를 펼쳐놓고 보는 시험은요. can be among 어디에 속합니다. the hardest 가장 어려운 시험에 속해요. you will take 네가 볼 시험 중에 가장 어려운 시험에 속합니다. 진짜 제일 어려워요. 차라리 그냥 암기하라는 게 나을 수도 있어요. 이런 시험은 그래서 어떤 친구는 나는 똑똑하니까 난 내가 잘 이해했으니까 그냥 공부를 안 하고 들어가겠어. 그런 친구도 있어요. 그런 친구 중에 실제 잘 보는 애들도 있어요.
좀 선생님 좀 본 적 있어요. 약간 약천재? 되게 싫죠? 선생님은 영재축에도 못 들기 때문에 되게 싫었어요. 자, 6번. chances are 그러면 아마 뭐뭐일 것이다. 뭐뭐일 가능성이 높다. 아까도 얘기했었지? 자, 대시 생략이 됐습니다. Such exams will emphasize. 자, 그러한 시험은 아마 강조할 겁니다. Various 목적어, various types of essay questions. 다양한 유형의 에세이 질문들을 강조할 거예요. 가르치면 안 되겠네. 자, 여기부터 이 질문들이 that will require 또 나오지. 이 질문들은 요구할 겁니다. 네가 뭐 하는 걸 요구합니까? 자, analyze 분석하는 걸 요구할 겁니다. problems 문제를 분석하는 거 요구하거나 혹은 상황을 분석하는 거 요구하거나 한 번 더 이제 밑줄 create 얘는 별표 하나 주세요. 자, 이런 게 사실은 실제 병렬 구조 문제로 아까 require의 목적 보호가 to 부정사 나와야 되잖아. 얘랑 병렬이 되는 문제로 많이 나오지. 문법이 두 가지 들어가잖아요. require의 목적 보호는 to 동사 원형 나와야 돼. 이거랑 병렬이 되니까 to는 생략되고 동사 원형 나와야 돼. 두 가지 요구하잖아요. 실제 문법 문제는 이런 걸 낼 가능성이 더 높아요. 그냥 병렬 구조만 내지 않고요. 아까 그 질문이라는 게 어떤 질문이라는 거야? 첫 번째, 문제와 상황을 분석하는 걸 요구할 질문이야. 하나 더, 그 다음에 뭐? 정답을 create, 만들 것을 요구하는, 답을 만들 것을, 창작이라고 하는 게 좀 좋을까요? 창작할 것을 요구하는 그러한 질문을, 그런 다양한 유형의 질문을 강조할 겁니다. 라고 돼 있지? 자, 7번 제목 자체에 좀 별표, 현관펜 주고요. 전체 암기. 달 암기. 네. 죄송해요. 6번이요. 미안. 방금 지영이 깊은 한숨 들었니? 아까 미연이가 한 번 물어봤잖아요. 그래서. 오케이, 죄송합니다. 선생님이 이게 7번인 줄 알았어요. 치사 빵꾸다. 7번 더 적어놔. 덜 중요함 이러고 적어놔. 오국이 실수했음. 진짜 그렇게 했어요? 짜증나. 얘는 밤을 쫓았어. 야, 또 짜증까지 내냐. 너무해, 진짜. 앞으로 실수하기만 해라. 사람이 그 말 실수하고 있지. 너희 또 그러고 말 실수하고 그럼 좀 넘어가질 않는 것 같아. 얼마 전에 그 대성 그것도 그렇고 말이야. 그럼 꺼내서 잡는 게 대성 그 있잖아. 19 패스 있잖아. 그거 말 잘못했다고 그냥. 말 잘못했다고 뭐 머릿속에 뭐가 들어가 있냐. 평소 뭐 생각이 나왔다 그러고 말이야. 애들이 이렇게 되게 넘어가는 게 없어. 재밌잖아요. 뭐가 재밌어. 그거 마음에 그렇게 쌓여있었어요? 아니 그게 아니라. 아니 그것 때문에 말할 때마다 계속 신경 쓰이는 거야. 그 비슷한 말 실수할까봐. 자, 근데 입에 딱 달라붙잖아. 솔직히 대성 마이맥 19금 패스. 자연스럽지 않냐? 그래? 19 패스가 더 이상하지 않아? 그래? 이상하네. 친구만 많이 들어서 그래요. 그러니까 그런 생각이 되게 잘못됐다고. 자, 어쨌든 be sure to 그러면 확실히 반드시 뭐뭐 해라. 자, 여러분 집중. be sure to 확실히 반드시 뭐뭐 해라. make yourself familiar. 네가 익숙하게 만들어라. 확실히 네가 익숙하게 만들어라. 이거 좀 적어줘야 되겠다. be sure to 동사 원형이 위에 내가 안 적은 것 같아. 확실히 반드시 뭐뭐 해라 이런 뜻 됩니다. 이게 왜 그러냐면 이제 이 반드시 뭐뭐 해라 확실히 뭐뭐 해라가 해석을 넣을 때는 어색하다 보니까 자꾸 아래 빠지거든. 근데 여러분이 따로 외우고 있어야지 영작할 때 빼놓질 않아요. 영작할 때 자꾸 빼먹어버려. 뒤에만 남길 수도 있어. 뭐뭐 하도록 만들어라 그러고 끝날 수도 있어요. 왜냐면 be sure to 해석하기 어려워서 이거 봐봐. 빠져있잖아. 여기도 해석이. 되게 많이 빼요. 근데 여러분들은 넣고 봐야 돼. 반드시 뭐 해라? 네 자신이 친숙하게 만들어라. 알겠지? 네 자신이 친숙하게 만들어라. with your text. 너의 지문과 그것과 관련된 그 지문의 문제들, 뭐 교과서와 교과서의 문제들에 네 자신이 친숙하게 만들어라. 익숙하게 만들어라. 8번 그 다음에 concentrate on. 그 다음에 집중해라. 명령문이지. 집중해라. application. 어디에? 응용. 적용에 집중해라. 뭐가 아니라
not memorization. 뭐가 아니라 암기가 아니라. 자, 그래서 이 부분도 여러분들 이거 다라고 할까? 아니다. 아니, 다 하자. 빈칸 가능합니다. 자, 이거 주제도 여러분들이 얘기해봐요. 이거는 요지 안 나와. 아, 요지 나올 수도 있겠다. 요지는 미리 얘기해줄게. 요지는 오픈북 테스트를 볼 때는 응용을 하는 연습을 해야 된다. 이 정도 나올 수 있을 거예요. 주제는 아니지, 그게 주제는 아니지. 오픈북 테스트의 성격과 시험에 대비하는 법이지, 그렇지? 주제는 그대로 적으세요. 오픈북 테스트의 성격과 시험에 대비하는 법. 이거 근데 굳이 안 적어도 여러분들이 아마 보면 알 수 있을 거라고 봐요. 따로 정리 안 해도 이 정도는. 자, 오픈북 테스트가 뭔지 초반에 간단히 정의해 주지. 초반에 뭐라고 정해? 네가 얼마나 응용을 잘하는지 평가하는 것과 관련된 거지. 자, 이런 시험을 대비하는 방법이 쭉 나와. 암기하지 마. 공식 외우지 마. 그런 거 나오지? 문제 푸는 연습해. 그런 거 나오잖아. 그런 것까지 아셔야 됩니다. 자, 마지막 유닛 30 지문까지 가겠습니다. 31이 남나요, 그러면? 31이요. 31, 야, 그 32까지 들어가 있는 지문? 뭐, 내가 계산을 왜 잘못했지? 선생님 불빈이 응. 좀 저한테 주자. 응. 지금 문과 남학생 중에 한 명은 안 나와. 학원에서 자료만 받아가. 소문 안 나. 자료만 받아가요. 그런 학생도 있어. 네, 유닛 30 들어가, 몇 페이지지? 왜 이렇게 길어요? 근데 왜 하나씩 돼 있지? 이게 뭐야? 30 없어요. 30? 이거 31, 31. 내가 이걸 30이라고 쓰는 바람에 계산이 잘못됐구나. 이게 총 오늘 4지문 중에 한 지문이 남아야 되는데 수업 끝나고. 31? 30이 없었죠? 잘라 12개 지문 나오더라고요. 금방 끝나요. 근데 되게 쉬워요. 곤충의 피 색깔은 왜 이렇게 달라지는가? 그런 내용 나오는 겁니다. 네? 예. 자, 유닛 31, 163페이지 들어가겠습니다. 단어부터 볼게요. 단어는 볼 게 딱히 없는데 take on 정도 좀 주의해 주세요. take on. take on 다음에 어떤 성격이나 색깔이 나와서 그러한 성격, 색깔 등을 띠다. 의이다가 되지. 의이다 안 하고 그냥 이다 그래도 되지 않니? 의이다가 무조건 맞아? 성격을 띠다 할 때. 꼭 의이다 안 하고 그냥 이다도 마찬가지 아니니? 옛날에 내가 이거 이상해서 찾아본 적 기억이 난다, 갑자기. 띠다, 의이다 아닌가? 그랬더니 그냥 띠다도 있고, 의이다도 있고. 자, 그 다음에 순환하다라는 단어 눈에 들어오나요? circulate, 순환하다, circulate, 순환하다. 그 다음에 모를 만한 단어, 이건 뭐 형광펜 표시까지는 하지 마시고요. 오른쪽에 cavity가 구멍이지? cavity 구멍, 요 정도까지. 야, 정맥, 동맥 혹시 모르니, 너희들? 네. 정맥이 vein, 동맥이 artery입니다. 요거는 조금 까다로운 단어라 좀 외워주셔야 돼요. 1번부터 들어가겠습니다. 2번부터 들어갈까요? 3번부터? 되게 재밌네요. 역시 오세요. 요즘에 선생님 오프닝 연습 중이에요. 뭐 하냐, 오프닝. 이런 거 있잖아. 하나, 둘, 셋, 둘, 둘, 셋, 셋, 둘, 셋. 자, 이제 시작하겠습니다. 괜찮지 않냐? 아니, 왜? 똥망치랑 한번 때리기 시작하는 느낌. 이제 여러 가지 다양한 오프닝을 준비 중이에요. 이제 다양한 오프닝을 준비 중이에요. 선생님이 이제 좀 본격적으로 강의를 많이 찍으면서 이제 수능도 끝났겠다. 이제 요거 편집자, 전문 편집자가 들어올 거기 때문에 걔가 들어오면 많이 시켜요, 이제. 자, 그래서 if a bug eats a carrot. 벌레가 곤충이 뭘로 할까? 그래, 벌레라고 하자. 곤충이라고 하자. 곤충이 당근을 먹는다면. 벌레인데요, 여기. 네? 그래, 벌레야? 발라당. 그럼 벌레로 가자. 그 벌레의 피는 will turn orange. 뭘로 변합니까? 오렌지 색깔로 변할 거예요. The color of an insect. insect's blood까지 자. 그래, 그 벌레의, 벌레라고 하려니까 되게 어색하네. 벌레의 피의 색깔은, 이 자식들 일관성이 없어. 그러니까,
버그는 벌레 더 가깝고 인섹트는 곤충이 가깝긴 하거든. 어떻게 일관성 있게 하나로 나가면 안 되나? 자, 이제 곤충으로 나가겠습니다. 네. 그리고 벌레라고 하면 왠지 내가 움찔해. 느낌 이상해. 자, 어쨌든 곤충의 피의 색깔은 depends on 의존합니다. 이 단어 좀 중요해요. 동그라미 정도는 쳐주세요. 어디에 의존하냐면 what the insects eat. 자, 요 내용도 좀 겹치긴 하는데 아셔야 되지. 뭐야? 그 곤충이 먹는 것에 의존한다. 그래. 무엇을 먹는지에 의존한다. 거기에 따라서 달라진다라고 해도 되고요. 달려있다 그렇게 해석하기도 하지. 여러분들이 좀 편한 대로 하세요. depend on의 동의어만 좀 불러주시고요. 대표적인 거 첫 번째 rely on. 또 그래. 아, 좋아. 좋아. be dependent on 되게 좋습니다. on이다. 이거 be dependent on 등등 사실 되게 많지. 뭐 rest on, resort to, turn to 등등등등 많아. draw on도 되고 뭐. 네, 요것만 일단 외워주세요. 고3 돼서 그 EBS 수능특강 지문 보다 보면 진짜 의존하다 되게 많이 나와요. 이것저것. 워낙에 많이 쓰는 단어이기도 하고요. 다양한 표현들이 있기도 하고요. 그 다음에 3번. Its blood cells. 그 곤충의 혈관세포는 are clear. 어떻다? clear. 그래. 깨끗하고 투명해요. 투명하다. 자, 그리고 두 번째 동사 take는 어떤 성격을 띠네요? The color. 어떤 색깔이 띠게 되는데 of what it is. 그 곤충이 먹는 것의 색깔을 띠게 된다. 네? 색깔을 떤다 그랬니 내가? 띠게 된다. 누가 쌤이 했어요? 내가 한 거 아니야. 그 크기 봐봐. 그거 봐봐. 9포인트로 돼 있잖아. 뻥충이. 근데 이제 신쌤이랑 저기 잘해줘야 돼. 요즘 나 때문에 스트레스 많이 받아서. 살 떴다면서요, 선생님. 제가 쌤 때문에 스트레스 받아서 많이 먹어요. 스트레스 혹시 근데 되게 안 좋은데. 내가 막상 보고 뭐라고 안 해. 밤에 작업하다가 하나도. 자, 어쨌든 그래서 4번 This is different from human blood. 이것이 바로 뭐랑 다르다? 인간의 혈액과 다르다. 이것이 바로 뭐야? 곤충은 먹는 것의 색깔의 피가 띠게 되는 거지? 이것이 바로 인간의 혈액과는 다르다. 인간 혈액은 which is always red. 항상 빨간색이거든. Insect blood. 곤충의 피는요. circulate. 순환합니다. in a different way. 다른 방식으로 순환합니다. from human blood. 인간의 피와는 다른 방식으로 순환합니다. circulate. 6번 human body stays. 인간의 이 몸이라네. 인간의 네, 죄송합니다. 인간의 피는 혈액이라고 하자. 그래요. 뭐가 너무 세. 인간의 혈액은 stays inside. 어디 안에 머문대. 근데 inside the closed system. 폐쇄된 체계, 폐쇄된 시스템 안에 머문다고 합니다. of arteries and veins. 요거 두 개의 폐쇄된 시스템이네. 자, 동맥과 and vein, 정맥의 폐쇄된 체계 안에 인간의 혈액은 머물게 됩니다. 이 밖으로 나가지 않게 됩니다. 그런데 insect blood, 곤충의 그 혈액은요, flows, 흐른대요. 어디 밖으로 나가서 그런데 난 이게 잘 좀 약간 이해가 잘 안 되더라고요. 혈액은 흐르는데 out of main tube, 주된 관, 튜브 그냥 관으로 갈게요. 뭔지 정확히 모르겠어요. 이게 뭐 곤충 용어가 따로 있는 것도 아니고 주된 관 밖으로 피가 흘러나옵니다. 그래서 어디로 가냐면 into the body cavity, 몸의 구멍으로 흘러가게 됩니다. 몸의 구멍으로 흘러가게 됩니다. 가끔 여러분 그림 그려줬거든요, 본래. 근데 그 몸통 가운데서 그게 그 약간 정맥 그런 지나가는 그 기계 같은 거 있잖아요. 그걸 어떻게 찾으셨지? 자료를? 원래 좀 머리 든 게 맞는. 선생님 따로 찾아봤는데 못 찾겠어서 그냥 넘어갔거든. 그냥 그런갑다 하고. 그냥 나는 모기 생각했어요. 모기가 내 피 빨아먹을 때, 여러분 모기가 피 빨 때 본 적 있나요? 그러니까 한번 자세히 한번 봐봐. 진짜 신기해. 이게 보면 이게 배가 이렇게 뿌 불어나면서 여기 빨간 피가 쭉 차는 게 되게 보여요. 이렇게 보여요. 이 처음에 이제 여기 딱 하면 어떻게 되냐면 일단 곤충이라네. 모기 배가 투명해지는 게 보여. 처음에 뭐가 있다가 투명해지는 게 보여. 투명해지는 게 보여. 그러다가 좀 있다가 거의 동시에 좀 있다 바로 이렇게 빨간 피가 쭉 차요. 배가 차. 크기가 되게 이렇게 두터워져 되게. 처음이랑 다르게. 뒤에 꼬리 쪽이. 되게 신기해. 한번 보세요. 선생님 군대 가서 할 거 없으니까 빨길래 이렇게 자세히 이렇게 봤거든.
원래 군대 가면 요즘엔 애들 핸드폰 한다며. 아, 좋아졌어. 충격이야. 왜냐면 그래서 군대에서 병장 때 할 거 없으면 하루 종일 하는 게 파리 잡는 거잖아, 파리. 너 못 들어봤냐? 파리 잡는 거? 어? 팔이 자꾸 흔들면 기다려. 오, 내가 그것도 얘기해줬냐? 이것도 얘기해줬냐? 자, 알겠습니다. 네. 자, 요즘 핸드폰 있으니까 괴롭히지도 않고 좋아. 어쨌든, 자, 이 관은 runs, 원래는 흐른다지, 그렇지? 근데 여기서 이어진다로 나가긴 하는데, 일단은 the lengths of the insect's body라고 돼 있지? 원래 length는 뭐예요? 길이죠. 요것 때문에 선생님이 고생 좀 해서 아, 길이 조금 이상해. 다른 뜻 없나? 라고 했는데 아무리 찾아봐도 다른 뜻은 없어요. 범위 정도까지밖에 안 나와. 그러면 근데 원래 아래 해석 보면 어떻게 되냐? 곤충의 몸 전체로 퍼져 있다, 이어진다 이렇게 가지, 그렇지? 근데 그게 좀 이상하잖아. 길이로 달린다인데 그런 표현을 그냥 갖다 쓴 것 같아. 길이로 달려간다, 흘러간다. 그래서 몸 전체의 길이 전체에 다 얘가 흘러가는 거니까 곤충의 몸 전체에 퍼져 있다, 이어진다. 여러분 어쩔 수 없이 이거는 직역과 의역을 같이 하셔야 돼요. 왜냐면 이걸 의역만 외우면 절대 영작이 안 되잖아. 그렇지? 이해도 안 되고. 그렇지? 직역과 의역이 다 같이 가야 돼. 항상 직역을 여러분 이런 거 할 때 그냥 의역 외우고 넘어가면 되겠지? 라고 하는 버릇은 되게 안 좋습니다. 선생님이랑 같은 눈으로 봐야 돼요. 랭스는 길인데 길이로 길이로 흘러가고 길이로 이어지는 게 왜 전체지? 몸 전체에 다 왔다 갔다 한다는 거구나 라고 표현한다라고 생각하면 돼. 알겠지? 그 다음에 심지어 얘는 또 어디까지 이어져 있어요? 원래 포함한다지, 그렇지? 그렇지. 근데 이게 앞에 있는 게 이게 관이니까 이어진다라고 하는 거야. 어디까지 이어지니까? 그래서 insect heart, 곤충의 심장까지 이어진다라고 해석하는 거야. 9번 갈게요. The heart, 그 심장이 pumps blood up. 그래서 피를 퍼올린다. 퍼올려서 어디로 집어넣어요? Into the large artery, 대동맥으로 피를 퍼올린다 라고 해석하면 되겠지? 그 다음에 심장은요, 대동맥으로 피를 퍼올립니다. From there, 거기에서 얘도 뭐 나올 수 있겠어, 당연히? 문장삽입. 요건 선생님이 문장삽입 문제를 일부러 여러 개 내놔서 뒤에 보면. 그래서 그 문제 좀 여러 번 풀어보세요. 자, 거기에서 blood, 자, 피가 흘러나와서 또 어디로 갑니까? Over the brain, 두뇌로 이어집니다. 두뇌로 이동합니다. 자, 거기에서 그 대동맥에서 피가 흘러나와서 두뇌로도 이동합니다. Then, 그리고 나서 the blood, 그 피는요, flows, 흘러갑니다. into the rest, 그 나머지로 흘러가는 거야. of the insect's body, 곤충의 몸의 나머지 부분으로 흘러 들어갑니다. 다시 12번. 선생님 특별히 설명할 게 없어. 조금 빠르네. blood, 다시 혈액은 enters, 다시 또 들어갑니다. the tube, 관으로 들어가요. through, 뭘 통해서? openings called ostia. 오스티아라고 불리는 구멍을 통해서 다시 관으로 흘러 들어갑니다. 까지 나왔어요. 이게 처음에 선생님은 당연히 주제가 이거라고 생각했거든. 곤충의 혈액이 인간과 달리 먹는 것의 색깔을 띠는 이유일 거라고 생각했는데 다 읽어보면 이유는 아니죠. 그렇지. 인간과 다른 곤충의 혈액이 이동하는 방식, 몸을 이동하는 방식 이렇게 보셔야 돼요. 알겠지? 몸속에서 이동은 좀 그렇다. 순환하는 방식으로 쓰세요. 한 번 더 말씀해 주세요. 자, 인간과 달리 곤충의 혈액이 곤충의 몸 안을 순환하는 방식. 자, 인간과는 달리 곤충의 혈액이 곤충의 몸 안을 순환하는 방식. 이게 영어 하다 보면 되게 이게 있잖아. 이거 원래 1886잖아. 그렇지? 근데 1886 이렇게 수업시간에 오르고 예비고일 시간에 그룹 읽었는데 더 충격적인 건 아무도 몰랐어. 아무도 그냥 아무도 모르고 그냥 딱 넘어가는 거 같았어. 순간 내가 눈치채고 웃으니까 애들도 좀 있다고 웃더라고요. 영어 하다 보면 아니 그냥 F는 F잖아. 그러니까 그렇게 할 때가 가끔 있어요. 아니, 그러니까 그럴 때가 있어요. 어쩔 수가 없어. 이거 약간 뭐랄까 영어를 많이 쓰다 보니까 그렇게 된 거야. 자, 알겠습니다. 네, 너무 웃잖네. 농담한 건 아닌데. 자,
여러분 워크북 내가 요즘에 검사 안 하고 있는데 안 된 사람 많이 있죠? 워크북 하는 게 여러분 지금은 가장 큰 일이라고 생각해. 야, 워크북만 해도 꽤 나와. 이거 다 한 다음에 마지막에 빈칸 한번 문제 한번 풀고 들어가면 적어도 80점 후반까지 나올 거라고 봐요. 선생님 진짜로. 등급이 안 나와? 90점 초반까지 나올 거라고 봐요. 아, 왜냐면 저번 시험에 진짜 유사 문제 정말 많이 나왔어요. 진짜 많이 나왔어요. 이번 저번 시험처럼 내면 유사 문제 진짜 많이 나올 거야. 그리고 이제 논술형 문제 이런 거 있잖아. 그런 것만 신경 써서 풀면 여러분 등급 잘 나올 수 있어. 아니 그거 다 정하고 들어가요. 그 쓰기. 쓰기? 똑같이 나온대요. 뭐가 똑같이 나온대? 그것만 약간 다르게. 아 맞아. 저희 수행평가 있던 거, 쓰기 수행평가 있던 거. 수행평가 했던 게 좀 진짜 크네요. 어, 그래? 10점 정도 될 거예요. 쌤 저희 그리고 영독도 버킷리스트 쓰는 거 나온대요. 버킷리스트? 플리스트는 우리가 뭐 영장만 안 틀리면 되겠지? 자, 그래서 여러분들 워크북 좀 미리 해놓고 시험 전에는 뭐 하자 같이? 빈칸 선택형이랑 그리고 저것만 합시다. 문제 풀이만 좀 합시다. 문제 지금 벌써 작업 들어갔거든요? 그래서 저번 시험 전에 좀 늦지 않게 주려고 대신 다 푸셔야 되고 알겠지? 자, 오늘 고생하셨습니다. 네. 하늘이는 요거 받아가고